코골이 수술했는데 또 코를 곤다고요? 왜 재발할까요? 심각한 코골이로 병원에서는 보통 목젖이 길다, 연구개가 늘어졌다, 편도, 혀가 크다 라고 진단합니다. 그래서 잘라내면 해결된다고 하죠. 그런데 문제는 수술 후에도 50% 이상에서 재발합니다. 봅시다. 코골이에는 두 종류가 있습니다. 숨구멍이 두 곳으로 코로 숨 쉴 때 나는 코골이, 입을 벌리고 자면서 나는 목골이. 코골이 수술이라고 했던 수술은 사실은 목을 골지 못하게 했던 것이고, 재발이 되는 것은 수술 후에도 여전히 구강 호흡을 하면서 잠을 자는 것을 몰랐기 때문이라는 것이 저의 설명입니다. 저는 코골이에 대한 상식을 바로잡고 싶습니다. 코골이 수면무호흡 완전 정복이라는 저의 영상에서 목골이와 달리 코골이는 고도의 생명유지 활동이라는 강의를 꼭 시청해 주시기 바랍니다.